Hello everyone, it's me, คริงสวัสดีค่ะวันนี้หญิงลองทำวิดีโอแบบใหม่มาฝากกันนะคะเป็นวิดีโอที่หญิงเอาเพลงที่ชอบมาอ่านให้ฟังกันพร้อมคำอธิบายนิดๆหน่อยๆเพื่อที่จะให้เข้าใจเนื้อเพลงกันมากขึ้นนะคะจุดประสงค์ของแหมพูดเป็นทางการมากเป้าหมายของวิดีโอตัวนี้ก็คืออยากให้ลองฟังกันดูค่ะว่าเพลงที่เราชอบเนี่ยมันออกเสียงกันยังไงพอเราลองพูดหรือฝึกไปแล้วเนี่ยเราสามารถพอเราคล่องขึ้นนะคะแล้วก็ไปร้องใส่ทำนองคลอตามเพลงศิลปินที่เราชอบได้ค่ะวันนี้ลองทำเพลงอ่านเนื้อเพลง Love Yourself ของ Justin Bieber นะคะแต่งทุกท่อนเลยค่ะแล้วก็หยิบ2ท่อนมาอธิบายว่าเนื้อขวาใจความมันเป็นยังไงนะคะหวังว่าฟังปุ๊บแล้วก็อาจจะเอาไปร้องตามกันได้โอเคยังไงก็ลองฟังกันดูแล้วกันนะคะ Love Yourself by Justin Bieber เพลงนี้กำลังเป็นที่โด่งดังในอเมริกานะคะเมื่อกี้ดูแอปดูเข้าไปดูในชาร์ตของiTunes ก็อยู่ใน Top 10เหมือนกันแล้วก็เป็นเพลงที่มี YouTube view เยอะมากทั้งตัวที่เป็นเนื้อร้องเองหรือว่าตัวที่เป็น moves นะคะคือโชว์ท่าเต้นนะคะวันนี้หญิงจะพูดแค่เลือกบางท่อนมาเล่าให้ฟังแต่ว่าจะอธิบายจะอ่านทั้งหมดนะคะเผื่อใครเปิดเพลงเปิดวิดีโอตัวนี้แล้วก็ลองฝึกพูดตามเป็นคำๆนะคะเพื่อที่พอพูดคล่องปุ๊บเนี่ยจะได้เอาไปร้องใส่ทำนองในเพลงได้โอเคมาเริ่มกันเลยค่ะ For all the times that you rain on my parade And all the clubs you get in using my name You think you broke my heart Oh girl, for goodness sake You think I'm crying on my own Well, I ain't And I didn't want to write a song Cause I didn't want anyone thinking I still care, I don't But you still hit meBut you still hit my phone up. And baby, I'd be moving on. And I think you shouldn't. And I think it should be something. I don't want to hold back. Maybe you should know that. My mama don't like you. And she likes everyone. And I never like to admit that I was wrong. And I've been so caught up in my job. Didn't see what's going on. But now I know.I'm better sleeping on my own. ต่อนะคะอันนี้ก็ถัดไปเนี่ยเป็นท่อนคอรัสคนไทยเรียกท่อนนี้ว่าฮุก HOOK แต่จริงๆแล้วท่อนนี้อ่านซ้ำๆหรือร้องซ้ำๆในเพลงเนี่ยเขาเรียกว่าคอรัสนะคะ CHORUS โอเคต่อค่ะ Cause if you like the way you look that much Oh baby you should go and love yourselfAnd if you think that I'm still holding on to something, you should go and love yourself. And when you told me that you hated my friends, the only problem was with you and not them. And every time you told me my opinion was wrong and tried to make me forget, where I came from,And I didn't want to write a song Cause I didn't want anyone thinking I still care, I don't But you still hit my phone up And baby, I'd be moving on I think it should be something I don't want to hold back Maybe you should know that My mama don't like you And she likes everyone And I never like to admit that I was wrongI've been so caught up in my job, didn't see what's going on, but now I know. I'm better sleeping on my own. I got some more ที่เดิมนะคะ Cause if you like the way you look that much, oh baby, you should go and love yourself. And if you think that I'm still holding on to something, you should go and love yourself.ถัดมาค่ะ For all the times you made me feel small I fell in love Now I feel nothing at all
never felt so low when I was vulnerable. Vulnerable คำนี้นะคะ vulnerable stress ที่พยางค์แรกนะคะ was I a fool to let you break down my walls? Cause if you like the way you look that much, oh baby, you should go and love yourself. And if you think that I'm still holding on to something, you should go and love yourself. Cause if you like the way you look that much, oh baby, you should go and love yourself. And if you think that I'm still holding on to something, you should go and love yourself. อิงจะพูดแค่สักสองท่อนแล้วกันนะคะท่อนนี้เป็นท่อนคอรัสแล้วกันนะคะสองท่อนจริงๆมีสองอันนะคะก็คือท่อนนี้ตั้งแต่มอนมาม่าจนถึง love yourself นะคะตามชื่อเพลง my mama don't like you and she likes everyone แม่ฉันเนี่ยไม่ชอบเธอแต่ว่าเขาชอบทุกคนเลยนะประโยคนี้นะคะ my mama don't like you and she likes everyone คำนี้นะคะออกเสียงตามหญิงนะคะ everyone everyone v ตัว v นะคะโอเค likes everyone แม่ของฉันเนี่ยไม่ชอบเธอและแม่ของฉันเนี่ยชอบทุกๆคนโหประโยคนี้นี่ถ้าสมมติว่าแม่แฟนแบบแฟนมาบอกว่าแม่ฉันไม่ชอบเธอเนี่ยโหเราเป็นคนเป็นแฟนเราก็ตกใจเนาะเพราะว่าประโยคนี้ทำให้รู้เลยค่ะว่าเขาก็คงลำบากใจก่อนนะนี่ตอนที่เป็นแฟนกันเนาะแต่ตอนนี้มีเนื้อเพลงเนี่ยเลิกกันแล้วนะคะ My mama don't like you and she likes everyone ประโยคนี้ผิดไวยากรณ์จริงๆค่ะ My mama don't like you จริงๆ my mama เนี่ยเป็นคนเดียวนะคะก็คือ my mother ต้องใช้ doesn't like you แต่ว่าในเนื้อเพลงเนี่ยเราก็จะมักจะเห็นกันบ่อยๆที่เป็นประธานเอกพจน์แล้วก็ใช้ don't นะคะเนื่องจากว่ามันเป็นภาษาหนึ่งเลยข้อหนึ่งเลยนะคะมันเป็นภาษาที่คนดำหรือคนผิวสีเขาใช้กันจริงๆไม่ว่าประธานจะเป็นอะไร are you we they he she it ถ้าบางทีเนี่ยเราต้องใช้ doesn't เนี่ยคนผิวสีเขาก็ใช้ don't กันจริงๆเราจะได้ยินบ่อยๆบนในสถานการณ์ทั่วๆไปเลย he don'tShe don't, it don't ในสถานการณ์ที่ยิงได้ยินบ่อยๆนะคะประโยคนี้ที่โครงสร้างนี้ที่คนผิวสีใช้กันในนิวยอร์กนะคะแล้วก็อุ๊ยยาวเลย And I never like to admit that I was wrong ฉันก็ไม่เคยที่จะยอมรับหรอกอยากยอมรับหรอกนะว่าฉันเนี่ยผิด And I've been so caught up in my job So caught up, so busy in my jobยุ่งมากวุ่นมากนะคะคำว่า caught up คือ catch up catch up เนี่ยในกรณ์แต่ขึ้นในกรณีนี้เนี่ยเหมือนกับว่ายุ่งมากจนแบบเหมือนเราถูกอยู่ในมีอะไรรอบผัวพันรอบตัวไปหมดเลยนะคะ caught up in my job ก็คือทำงานจนยุ่งมาก didn't see what's going on ไม่ได้เห็นเลยว่ามันมีอะไรเกิดขึ้นบ้าง but now I know แต่ตอนนี้ฉันรู้แล้ว I'm better sleeping on my ownขอไปนอนคนเดียวดีกว่าขอกลับไปนอนคนเดียวดีกว่าก็คือเลิกกันเถอะ Cause if you like the way you look that much Cause นะคะคำนี้เราเจอกันบ่อยๆเหมือนกันในเพลงนะคะก็คือคำว่า because ที่แปลว่าเพราะว่าถ้าสมมติว่าเธอชอบลุคของตัวเองมากดูดีมากๆแล้วเนี่ย Oh baby ที่รักจ้ะ You should go and love yourself ก็กลับไปรักตัวเองซะเถอะAnd if you think that I'm still holding on to something, แต่ถ้าสมมติเธอคิดว่าฉันยังเนี่ยยังอดทนยังรออยู่เพื่ออะไรสักอย่างหนึ่ง you should go and love yourself กลับไปรักตัวเองซะจ้าเพราะนั่นหมายความว่าอะไรฉันไม่ได้สนใจเธอแล้วนะคะเป็นประมาณนี้นะคะก็จริงๆเพลงนี้เนี่ยตามชื่อเพลงเลยค่ะ Love Yourself เป็นเรื่องของผู้หญิงผู้ชายที่เลิกกันไปแล้วนะคะคู่รักคู่หนึ่งผู้หญิงก็ยังจะโทรไปยังจะเหมือนก็ปะตอแยยังคิดว่าผู้ชายยังรักอยู่สนใจฉันอยู่ก็เลยยังโทรไปหาเขานะคะแต่ดัสตินเนี่ยหรือผู้ชายคนนี้ที่ร้องเพลงนี้เนี่ยก็ทำให้รู้ว่าโอ้จริงๆเนี่ยฉันเนี่ยไม่ได้
ไม่ได้คิดอะไรกับเธอแล้วฉัน moving on แล้วนะคะฉันเนี่ยก้าวต่อไปแล้วแล้วก็ไม่อยากให้เธอคิดว่าฉันเนี่ยยังอะไรอาวรณ์กับเธออยู่เนื้อหามันก็คือประมาณนี้นะคะแล้วก็พูดถึงเรื่องของแม่พูดถึงเรื่องของเพื่อนด้วยมีเรื่องของวัฒนธรรมบ้างนิดหน่อยบ้างเล็กน้อยแต่ว่าอันนี้เอาเท่านี้ก่อนเดี๋ยวจะยาวไปกว่านี้เทคนิคก็คือวันนี้ลองฟังเสียงดูแล้วกันนะคะแล้วก็ลองอ่านดูพูดตามหญิงก็ได้เว็บไซต์ที่ตอนนี้หญิงเปิดอยู่นะคะคือ azlyrics.com ที่สามารถจะหาเนื้อเพลงได้แทบจะทุกเพลงที่มีอยู่ในโลกใบนี้ที่เป็นภาษาอังกฤษนะคะแล้วเดี๋ยวหญิงจะให้ลิงก์ไว้ที่ description ของวิดีโอตัวนี้แล้วกันนะคะOkay, everyone, so I should go and you should love yourself. Okay, have a wonderful day. Don't forget to keep practicing. Bye.